సిటీకి వెళ్తున్నా, పబ్లిక్ ట్రాన్స్పోర్ట్ ఎలా వాడాలో చూపిస్తాయి. కార్డు కావాలి ఫస్ట్. మెల్బోర్న్లో అయితే మైకీ కార్డు. ఈ కార్డులో ఆన్లైన్లో చేసుకోవచ్చు, పీటీవీ అనే యాప్లో రీఛార్జ్, లేదంటే ఇక్కడ మెషిన్స్ ఉంటాయి, ఏటీఎం మెషిన్స్ లాంటి దానిలో కూడా చేసుకోవచ్చు. కార్డు ఇక్కడ పెట్టేస్తే ఎన్ఎఫ్సి చిప్ రీడ్ అయిపోతుంది. ఇక్కడ మన బ్యాలెన్స్ ఎంత ఉందో అంతా కూడా చూపిస్తుంది. ఇక్కడ బ్యాలెన్స్ లేదు అనుకుంటే టాప్అప్ అనే ఆప్షన్ ఉంది కదా, ఇది క్లిక్ చేయాలి. ఇది క్లిక్ చేసి మనం ఇక్కడ పే బై క్రెడిట్ కార్డ్ అని క్లిక్ చేసి అమౌంట్ ప్రెస్ చేయాలి. నా దానిలో ఆల్రెడీ ఉంది కాబట్టి అమౌంట్ నేను చేయట్లా. కార్డులో బ్యాలెన్స్ చేసుకొని అక్కడ ఈ మెషిన్లో ట్యాప్ చేయాలి. నేను ఆల్రెడీ ట్యాప్ చేశాను, అందుకే ఇప్పుడు చేయట్లా. స్టేషన్ సిటీకి వెళ్ళేది ఏదైనా సరే మెల్బోర్న్లో ఏ ఏరియా నుంచి అయినా ప్లాట్ఫామ్ నెంబర్ 1 నుంచి మాత్రమే సిటీకి వెళ్తాయి. ఇది స్టేషన్, మేము ప్లాట్ఫామ్ 1లో ఉన్నాం, అటు పక్కది ప్లాట్ఫామ్ 2. బటన్ ప్రెస్ చేస్తే ఓపెన్ అవుతుంది. బటన్ ఇక్కడంతా హ్యాండిక్యాప్డ్ వాళ్ళకి వీల్ చైర్స్ పార్క్ చేసుకొని కూర్చోడానికి.